이 시각 세계였습니다. 아! 충심해! 오늘도 막상하게 놀아볼까? 애용언니 놀자! 꺼져! 꺼져! 클립아! 일 그만하고 놀... 막혀! 집사랑 같이 놀아야겠다! 나랑 같이 깃털 낚싯대 놀이하자! 놀자 놀자! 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 새벽 입사는 집사랑 나랑 놀아주겠지? 어이 신입! 나랑 같이 놀자! 와... 집사까지 개무시하네? 그래 알았어! 내가 나가면 되네! 아까 이놈에 짚고서! 이제는 지겨워! 두 번 다시는 안 들어올 거야! 오 예스! 이건 기회야! 이건 기회야... 잘 있어! 매워언니! 돼지 크림 이동! 막상 보니까 무섭네! 내가 잘 할 수 있을까? 잘 있어! 고양이 산채! 날 엄청 찾겠지? 오 씨! 잡힐 뻔했네! 가... 갔나? 아... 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 드디어 탈출인가? 쿠키는 이제 자유예요! 난 여기서 살 거야! 어... 점점 야식분들을 떼어내고! 저기가 전망이 끝나면 되겠군! 지겹지 않은 다들 다 걱정하겠지? 히히! 다른 곳도 가봐야겠다! 세상 참 좋아졌어! 뭘 엄마 문? 이야! 여기 있을 건 다인데! 슬슬 배고프단 말이야! 집사야! 간식 달라냐! 집사야! 내 말 안 들리냐? 왜 안 해도 대답을 안 하냐? 배고프단 말이야! 다시 돌아가야겠어! 포기하지 마! 포기하지 마! 저... 저 다시 왔어요! 똑똑! 먼저 열어주세요! 나 어디 갔지? 나 진짜 머리 맞았나? 나 어떡해? 돌릴 때까지 울어야겠다! 흠... 지루해! 할 거 없나? 뭔 소리야? 오! 누가 왔다! 가까이! 너 왜 거기 있냐? 일단 문 좀 열어봐! 역시 집이 최고야! 나 이제 집에서 열심히 살 거야! 집 나가면 개고생이야! 나이 시원하네! 나이 시원하네! 내가 집에서 열심히 살고있다! 내가 집에서 열심히 살고 있는 날씨가 자세히 살고 있을 때까지 이 시원한 날씨가 누군가가 지지 않게 난다! 그지, 내가 한 번 더 나아가